เกิดอีหยังขึ้นกับวงอลังการโชว์ ฤดูกาลยังบ่ทันปิด มีศิลปินบางคนส่งข้อความมาขอลาลงกับบอสนุไปแล้วคนหนึ่ง สบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันตอนเช้ามื้อนี้ ถือว่าเป็นเรื่องราวข่าวสารที่บ่ค่อยดีปานใด สำหรับวงหมอลำน้องใหม่อลังการโชว์ หรือว่าวงเสียงวิหกสองนั่นเองท่านผู้ชม ก่อนหน้านี้มื้อสองมื้อก็เห็นบอสนุเพิ่นออกมารายงานอยู่ ออกมาโพสต์เป็นนัยๆ อยู่ว่าอาจจะได้ไล่ศิลปินบางคนออก อาจจะได้ไล่ศิลปินบางคนลง หลังจากที่ปิดฤดูกาล ออกมาโพสต์ลักษณะเป็นนัยๆ แบบนี้ มันเฮ็ดให้ศิลปินหลายคนอยู่ในอลังการโชว์ อกสั่นขวัญผวา ไผสิไล่ไผออกน้อ บัดนี้ สิแม่นกูบ่ สิแม่นมึงบ่ ว่าซั่น ไผน้อสิถืกแจ็คพอตมื้อนี้ หลายศิลปินหลายคนก็เลยตื่นตระหนกตกใจ สิท้าให้เขามาไล่ มันก็สิเป็นการเสียหน้าเสียตา หลายคนก็วางแผนเอาไว้ ครอบเพิ่นออกก่อนซะ สิเป็นหยัง ท่านผู้ชม FC แฟนคลับ แต่ว่าศิลปินที่พวกเฮาบ่คาดคิดบ่คาดฝันเนาะ บ่คาดคิดบ่คาดฝัน ซึ่งบอสนุได้ไปดึงออกมาจากวงหมอลำซิ่ง ได้มีโอกาสได้มายืนอยู่วงหมอลำใหญ่อีกครั้งหนึ่งเนาะ ซึ่งคนคนนี้ก็เคยอยู่ทั้งวงใหญ่วงดังมาก่อนแล้ว แต่เขาบ่ต่อให้อยู่ บ่ทันรับเอาเป็นบุคลากรเต็มที่เทื่อ ลักษณะคือช่วงฝึกงานแล้วบ่ผ่านก็เลยว่าให้ออก แต่ว่าบ่แม่นเขาให้ออกดอก เพิ่นขอลาออก แต่เพิ่นก็รู้สึกโตเพิ่นนั่นแหละ ว่ามันหนักเกินไปในวงใหญ่ แต่ไปอยู่กับวงหมอลำซิ่ง ก็ถือว่าสร้างสรรค์ผลงานได้ดี ต้องยอมรับ สร้างสรรค์ผลงานได้ดี จึงโด่งดัง มีเพลงของตนเองพู้นเด้ แต่ว่าวงใหญ่อย่างอลังการโชว์ก็ดึงเข้ามาเนาะ เพื่อเห็นความสามารถหั้นละ บัดดึงเข้ามาพอดีได้ฤดูกาลเดียว บ่ทันจบเทื่อ เห็นเพิ่นครอบออกก่อน ครอบออกก่อน เพิ่นส่งมาหาทางบอสนุว่าแนวนี้เนาะ ผมขออนุญาตครับ ผมบ่ได้ไปต่อเด้อครับ ขอบคุณที่ให้โอกาสนะครับ บอสนุก็มาตอบว่า ครับ โชคดีเด้อล่า บ่เป็นปัญหาดอก ว่าซั่นเด้ แล้วบอสนุก็แคปเอาตัวนี้มาโพสต์ลงเพจส่วนตัวของเพิ่นเนาะ เนี่ย คนที่บ่ได้ไปต่อ กะอยู่จนปิดวงได้ โชคดีเด้อน้อง ว่าซั่นเด้ แต่หมอลำอลังการโชว์ เฮาก็ต้องเดินต่อ เพราะเขาคือ 0.001 เปอร์เซ็นต์ เพราะคนที่อยู่สำคัญมากกับฉันและคนจ้าง แม่น ก็คือในองค์กรหนึ่งบ่ได้มีศิลปินผู้เดียว แล้วผู้ที่อยู่ก็บ่แม่นว่าสิโด่งดังเปรี้ยงปังครับ วงอลังการโชว์ก็เป็นส่วนหนึ่งเท่านั้นเนาะ เป็นส่วนหนึ่งขององค์ประกอบนั้นๆ แต่ว่าเพิ่นมาครอบลาลง บอสนุก็มาโพสต์ลักษณะแบบนี้เลย ลงไปโลด บ่แคร์ดอก คันสิว่าน่ะ เจ้าคือบ่ถึง 1 เปอร์เซ็นต์ซ้ำ ว่าซั่นเด้ ท่านผู้ชม FC แฟนคลับ คนที่มาลาลงเป็นคนแรกเนาะ คนที่มาครอบ แต่ว่าข้อยก็บ่แน่ใจ ลาวครอบแล้วลาวยังจะอยู่ฮอดถึงปิดฤดูกาลจึงลงบ่ หรือว่าครอบแล้วจะไปเลย อันนี้ข้อยบ่แน่ใจเด้อทุกคนเด้อ นั่นก็คือพระเอกฟิล์มนั่นเองท่านผู้ชม พระเอกฟิล์ม บนเส้นทางนี้ก็ถือว่าบ่ได้ง่ายสำหรับลาว ไปอยู่ตอนนั้นไปอยู่เคียงคู่กับอุ๋งอิ๋ง อยู่ไปก็บ่จบฤดูกาลซ้ำนะ จักลาวเป็นหยังบ่ฮู้ บึดหนึ่งแล่นเข้าโรงหมอ บึดหนึ่งแล่นเข้าโรงหมอ แล้วก็พากันลาลง บัดอยู่วงใหญ่ซะว่าไปบ่ได้ เจ็บออดๆ แอดๆ แล่นเข้าโรงหมอ บัดไปอยู่หมอลำซิ่งสะพัดว่าไปได้ ข้อยก็คิดว่าคือระดับมันจะต่างกัน ระดับของคนเฮาน่ะ ก็คือวงอันสาวน้อยเพชรบ้านแพงนี่มันต้องแล่นแข่งกัน มันต้องสู้กันกับผู้อื่น จึงจะมีหน้ามีตายืนอยู่ได้ คันถ้าเฮาอ่อนแอก็ถืกผู้อื่นเบียดตกขบวนไปเนาะ แต่บัดพระเอกฟิล์มนี่ไปอยู่หมอลำซิ่งนี่ถือว่าเป็นดาวเด่น ยอมรับเป็นดาวเด่นหมอลำซิ่งเลย อู้ย พ่อยกแม่ยก อ้อมหน้าอ้อมหลัง แต่เอามาอยู่อลังการโชว์ก็ถือว่าข้อยเบิ่งแล้วก็คือว่าบ่มีปัญหาหยังนะ เพราะอลังการโชว์เป็นวงน้องใหม่ พระเอกฟิล์มก็คือว่าทำหน้าที่ได้ดี บ่มีปัญหาอีหยัง แต่ก็เอาละ เวลาที่เขาเจ้าตัดสินใจลาลง มันก็คงมี เขาเอิ้นว่าหยังก็ มีเหตุผลส่วนตัวของเขาเนาะ เฮาที่บ่ฮู้ หลายคนก็คาดเดาไปต่างๆนานา ก็สิว่าวงนี้เป็นวงน้องใหม่ ค่าโตก็บ่หลาย แล้วก็งานก็น้อย บางทีเพิ่นอาจจะเก่งกล้าสามารถขึ้นกว่าเก่า มีวงที่ให้หลายกว่านี้ มีวงที่มีคิวงานหลายกว่านี้ อยากจะเอาไปอยู่นำ มันก็เป็นการตัดสินใจของเจ้าตัว ต่างคนบ่มีไผผิดบ่มีไผถูก เพราะว่าบ่ได้เซ็นสัญญากันไว้ บ่ได้เซ็นสัญญากันไว้ จบฤดูกาลแล้วก็แยกย้ายกันไป ไผสิไปขึ้นวงใด เฮานี่เป็นคนทำมาหากิน ผู้ใดให้หลายเฮาก็ไปอยู่นำผู้นั้น มันแนวนี้ได้ทุกคนเอ้ย บ่มีผู้ใดหรอก ทุกสาขาวิชาอาชีพ แม้แต่กรรมกร เฮ็ดนำผู้นี้ได้แต่ 400 ไปเฮ็ดนำคนได้ 1,000 ไผสิมาก้มงอบๆอยู่สินะ ท่านผู้ชม อันนี้ก็เข้าใจทั้งสองเบื้องสองฝ่ายก็แล้วกันเนาะ แต่ว่าบอสณุก็รู้สึกเจ็บแป๊บๆในใจน้อยหนึ่ง เป็นคนที่ตัวเองไปลากไปดึงออกจากหมอลำซิ่งมา ก็คิดว่าเขาจะมาประคับประคองกับวงอยู่ไปหลายปี แต่ว่าก็คือว่าหั่นแหละ ก็คือว่าหั่นแหละ ต่างฝ่ายต่างมีภาระหน้าที่ของบ้านของเฮือน รับภาระ แบกภาระของครอบครัวที่แตกต่างกัน ท่านผู้ชม หลังจากที่บอสณุมาโพสต์แบบนี้ ก็มีคนมาคอมเมนต์ต่างๆนานา แบ่งกันเป็นสองพรรคสองฝ่ายเนาะ บางฝ่ายก็เป็น FC แฟนคลับของพระเอกฟิล์มมาขอบใจที่ให้โอกาสฤดูกาลหนึ่งว่าซั่นเด้ บางคนก็ตำหนิไปยังบอสณุ บอกว่าสิไปโพสต์ให้หยัง ว่าเจ้าเป็นเพียงแค่ 0.00% โพสต์แบบนี้มันเหมือนกับด้อยค่าคนอื่นนู่นนี่นั่น บ่จำเป็นต้องใส่เปอร์เซ็นต์ก็ได้ ทุกคนนี่ล้วนแล้วแต่มีความสำคัญ คันบ่มีความสำคัญ เจ้าบ่จ้างเขามาอยู่ในองค์กรดอก เจ้าบ่จ้างเขามาช่วยการช่วยงานดอก ก็หากถืกความเขาว่า ท่านผู้ชม FC แฟนคลับเนาะ สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ ทีแรกข้อยก็คิดว่าเขาเจ้าสร้างคอนเทนต์กันเท่านั้นซั้นดอก เห็นโพสต์สั้นๆแบบนั้นน่ะ แต่บัดมาไล่เบิ่งคอมเมนต์แล้วก็ มันเป็นความจริงอีหลีนะ เป็นความจริง ก็คือว่าหั่นแหละ ผู้อยู่ก็ให้มีโชค ผู้อยู่ก็ให้มีชัย ผู้ไปก็ให้มีโชค สำหรับพระเอกฟิล์มก็ไปแล้วก็ไปเจอหม่องที่ดี มีมาลัยหลายกว่านี้ มีการมีงานหลายกว่านี้ ก็ให้เพื่อไปจุนเจือครอบครัวก็แล้วกัน ถือว่าเป็นพระเอกผู้หนึ่งที่สู้ชีวิตเนาะ ตอนเพิ่นสิออกจากสาวน้อยเพิ่นก็ไปดาวน์รถเอาไว้แล้วได๋ ซึ่งอายุส่ำนี้มีความสามารถถึงขั้นไปดาวน์รถผ่อนรถได้ ก็ถือว่าบ่ธรรมดา พ่อแม่ได้พึ่งพาอาศัยตั้งแต่อายุยังน้อยอยู่เนาะ ก็ฝากทุกคนกดไลค์กดแชร์กดติดตามเนาะ เป็นกำลังใจให้อลังการโชว์ เป็นกำลังใจให้กับพระเอกฟิล์มผู้ที่ขอลาลง ก็หวังว่าอนาคตภายภาคหน้าก็จะได้เห็นข่าวดีจากพระเอกฟิล์มก็แล้วกัน สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี